ด้วยกายวาจาใจ๋ ตัสสะ ภะคะวะโต แด่พระผู้มีพระภาคเจ้านั้น อะระหะโต ท่านเป๋นพระอรหันต์ สัมมาสัมพุทธัสสะ ท่านเป๋นผู้ตรัสรู้ ซึ่งธรรมโดยชอบ อะหัง อันว่าข้าพเจ้า คัจฉามิ ขอถึง พุทธัง ซึ่งพระพุทธเจ้า สรณัง ว่าเป๋นตี้พึ่งตี้ระลึก ยาวะชีวัง ตราบเท่าสิ้นชีวิต อะหัง อันว่าข้าพเจ้า คัจฉามิ ขอถึง ธัมมัง ซึ่งพระธรรม สรณัง ว่าเป๋นตี้พึ่งตี้ระลึก ยาวะชีวัง ตราบเท่าสิ้นชีวิต อะหัง อันว่าข้าพเจ้า คัจฉามิ ขอถึง สังฆัง ซึ่งหมู่พระอริยสงฆ์ สรณัง ว่าเป๋นตี้พึ่งตี้ระลึก ยาวะชีวัง ตราบเท่าสิ้นชีวิต เจริญสุข เจริญศรี เจริญมั่ง เจริญมี เจริญในคุณงามความดี ของครูบาอาจ๋ารย์ พระสงฆ์องค์ข้าเจ้า พระภิกษุสามเณร แม่ชีขยม อุบาสก อุบาสิกา คนดี ผู้ใคร่ในธรรมตังหลาย รายก๋านตี้ต้านก่ำลังเปิดเครื่องฮับฟังอยู่นี้ ก็เป๋นรายก๋านประทีปธรรม วันพฤหัสบดี ซึ่งก็ดำเนินรายก๋านโดยตุ๊ลุง วัดห้างต่ำ ตำบลป่างิ้ว อำเภอเวียงป่าเป้า จังหวัดเชียงราย ทางสถานีวิทยุคลื่นสีขาวเพื่อจาวประชา อันมีสถานีวิทยุดอยหมอก เรดิโอ คลื่นความถี่ 103.50 เมกะเฮิรตซ์ คณะทีมงานของคุณโยมดารุณี ได้ถวายเวลาแก่ตุ๊ลุง เป๋นผู้ได้ดำเนินรายก๋าน เพราะฉะนั้น ก็ท่านทั้งหลาย ก็จะได้ฮับฟังเป๋นประจ๋ำทุกวันพฤหัสบดี ของเดือนทุกเดือน วันนี้ก็เป๋นวันพฤหัสบดีตี้ 25 มิถุนายน พุทธศักราช 2569 ขึ้นอะหยัง ขึ้น 11 ค่ำก่ะเนาะ ขึ้น 11 ค่ำ เดือน 10 เหนือ เดือน 8 ใต้ก่ะเนาะ มันใต้ๆ เหนือๆ ผ่อปฏิทินเอาละเนาะ ต๋ามนั้น แต่ว่าเดือน 10 นี่เปิ้นยังบ่เข้าพรรษาเตื้อเนาะ เปิ้นจะไปเข้าเดือนกรกฎาคมปู้นก่อนนะ ถ้าดูต๋ามปฏิทิน วันอาสาฬหบูชา ซึ่งเป๋นวันเดือน 10 หลัง เหนือขึ้น 15 ค่ำ หรือว่าเดือน 10 เป็งนั่นเนาะ เป๋นวันอาสาฬหบูชา เป๋นวันพระตี้ทำบุญเข้าพรรษาของญาติโยมนะ แต่วันตี้ 30 อีกวันนึ่งนั้นเป๋นวันอธิษฐานเข้าพรรษาของพระภิกษุตี้อยู่จ๋ำพรรษาในวัดนั้นๆ เนาะ เพราะฉะนั้นนับแต่นี้ไปก็ประมาณเกือบ 1 เดือนน่ะเนาะ ประมาณ 1 เดือนนั่นแหละ ก็จะเถิงวันเข้าพรรษาเนาะ ศรัทธาก็ใจ๋เย็นๆ นะ วันนี้ไหนๆ ก็มาแล้ว ก็จะได้บรรยายขยายความตี้ได้บรรยายไว้เมื่อครั้งตี้แล้ว เกี่ยวกับเรื่องมงคล ว่าอะหยังเป๋นมงคลแต๊ ตี้ว่าบางคนก็ว่าก๋านได้หันอะหยังก็เป๋นมงคล ก๋านได้ยินอะหยังบางทีก็เป๋นมงคลนี่เนาะ ก๋านได้สูดดมอะหยังก็ว่าเป๋นมงคล เทวดาและมนุษย์ตังหลายก็โจทย์ขานกั๋นว่า อะหยังแต๊เป๋นมงคล ก็จึงได้จวนกั๋นไปเฝ้าพระพุทธเจ้านะ พุทธเจ้าเพื่อถามเรื่องมงคลนั้นเนาะ พระพุทธองค์ก็ตรัสเตสนาในมงคลสูตร ซึ่งตุ๊ลุงก็ได้บรรยายไปครั้งตี้แล้ว ก็จะได้บรรยายต่อนี้ไปนะ ก็เรื่องของพระเทวทัตนั่นแหละ กับพระเจ้าอชาตศัตรู พระเจ้าพิมพิสารนี่เนาะ อถโข เทวทัตโต ครั้งนั้นพระเทวทัตก็เสื่อมลาภสักการะ จึงไปเฝ้าสมเด็จพระศาสดาจารย์ นะ ทูลขอพระสงฆ์ ไปเฝ้าพระศาสดาจารย์ก็คือไปเฝ้าพระพุทธเจ้านะ พระเทวทัตเนี่ย ไปทูลขอพระสงฆ์แก่พระองค์ เพื่อจะเป็นผู้ฮักษาหมู่คณะ นี่คล้ายๆ อย่างนี้ คือแกเนี่ยอยากจะมีสมัครพรรคพวก เข้ามาร่วม เข้ามาหันตวย มาเป๋นพรรคพวกนั่นแหละ เพื่อจะได้ทำอะหยังเป๋นตี้ต่อรอง อย่างกับเฮามีหมู่มากหมู่หลายเนี่ยเนาะ เฮาก็ได้เปรียบเอกอะเนาะ คนเดียวหัวหายเนี่ยเนาะ สองคนเพื่อนตายเนี่ยเนาะ สามคนนี่กลับบ้านได้อะเนาะ มันจะได้จ้วยกั๋นอย่างนั้นนะนะ เพราะนั้นพระเทวทัตนี่ มันก็เลยเสื่อมจากลาภสักการะอะหยังต่างๆ มันก็เลยเข้าไปหาพระพุทธเจ้า เพื่อจะไปขอแบ่งพระสงฆ์ พระภิกษุ มาเป๋นพระสมัครพรรคพวกของตั๋วเองนั่นน่ะ สักเกิ่งนึ่งอี้เนาะ คล้ายๆ อย่างนี้ ขอกับพระพุทธเจ้าอย่างนี้นะ แล้วก็ยังได้ยื่นข้อปฏิบัติสำหรับพระสงฆ์แถมห้าประก๋าน ห้าข้อด้วยกั๋น ก็คือ หนึ่ง พระภิกษุเมื่อบวชแล้วเนี่ย จะต้องอยู่ป่าเป๋นวัตร บ่หื้ออยู่บ้าน หื้ออยู่ป่าอย่างเดียวนี่เนาะ อันนี้ข้อหนึ่งนะ ก็ข้อตี้สอง หื้อเที่ยวบิณฑบาตเป๋นวัตร ห้ามฮับนิมนต์ ตี้อันศรัทธานิมนต์ไปทำบุญบ้านก็ดี ไปถวายภัตตาหารเจ๊าเพลอะหยังก็ดีนี่ ห้ามบ่หื้อไป หื้อไปเที่ยว หื้อไปบิณฑบาตฉันเอา ว่าอย่างนั้น ข้อตี้สาม บ่หื้อฮับทายกทายิกาตี้เอาผ้ามาถวาย ผ้าไตรจีวรนี่นะ อย่างเฮาซื้อผ้ามาตานผ้าวสาหื้อแก่พระเณรนี่เนาะ ในพรรษานี่นะ อย่างนั้นน่ะ คือแกบ่หื้อทำอย่างอั้น หื้อใจ๊ผ้าบังสุกุลเป๋นวัตรอย่างเดียว ภิกษุต้องไปหาผ้าด้วยตนเองในป่าช้าเนี่ย ตี้เขาเอาพันศพไว้ อย่างใดก็ดี หื้อมาตัดมาเย็บมาย้อมเอาเอง บ่หื้อฮับผ้าสำเร็จรูปตี้ต๋ามร้านเปิ้นขายกั๋นนะ มีคนเอามาถวายมาตานก็ห้ามฮับ ว่าอย่างนั้น อันนี้คือข้อเสนอของพระเทวทัตนะ แล้วก็ข้อตี้ห้ากั๋นเนาะ บวชแล้วนี่หื้ออยู่โคนต้นไม้เป๋นวัตร ห้ามอยู่กุฏิ ห้ามแป๋งกุฏิอยู่ หื้ออยู่ภายใต้ต้นไม้อย่างเดียวเป๋นวัตร เอาว่าอย่างนั้น อยู่จ๋ำพรรษาก็อยู่อย่างนั้นอี้เต๊อะเนาะ ฝนตกแดดออกเปียะอย่างใดก็ต้องอยู่อย่างอั้น ต้องอดต้องทนเอาอย่างนั้นอี้นะ แล้วแถมข้อนึ่งก็คือ บ่หื้อฉันเนื้อป๋า บ่หื้อฉันเนื้ออี้เต๊อะ อู้ง่ายๆ บ่ว่าจิ๊นป๋าอาหารตี้เป๋นเนื้อเป๋นสัตว์อะหยังต่างๆ นี่บ่หื้อกิ๋น บ่หื้อฉัน หื้อฉันแต่ผักไม้ไส้เครือ หน่อนางหางไม้ อย่างเนี้ยเนาะ อันเนี้ยห้าประก๋าน ห้าข้อเนี่ย พระเทวทัตมันขอกับพระพุทธเจ้า ขอแบ่งสงฆ์ไปเกิ่งนึ่ง แล้วจะขอระเบียบก๋านตี้จะเอาไปดำเนินก๋านด้วยตนเองนี่แหมห้าข้อเนี่ย ก็คือข้อตี้นึ่ง หื้ออยู่ป่าเป๋นวัตร บ่หื้ออยู่บ้าน ข้อตี้สอง หื้อเที่ยวบิณฑบาตเป๋นวัตร ห้ามฮับนิมนต์ แล้วก็ข้อสี่ หื้อใจ๊ผ้าบังสุกุลเป๋นวัตร นี่ บ่หื้อฮับผ้าตี้สำเร็จรูปเขาเอามาตาน บวชอยู่ภายใต้ต้นไม้เป๋นวัตร แล้วก็หื้อฉันเนื้อป๋าเป๋นต้น บ่หื้อฉันเนื้อป๋า บ่ใจ้หื้อฉันอะ บ่หื้อฉันนะ บ่หื้อฉันเนื้อ อู้ง่าย จะเป๋นเนื้อป๋า เนื้อป๋าหรือเนื้องัว เนื้อควาย เนื้อหมู เนื้อไก่ หยังก็จ้างเต๊อะ บ่หื้อฉัน จ๋นสิ้นจีวิต ว่าอย่างนั้น ทีนี้สมเด็จพระพุทธองค์หรือพระพุทธเจ้านั้น ก็บ่ทรงหันด้วย บ่ทรงอนุญาต นี่ว่าอย่างนั้น มันเป๋นก๋านบังคับกั๋นจ๋นเกินไปหรอก เพราะว่าบางคนก็ทำได้ บางรูปบางต๋นก็ทำบ่ได้เนี่ย เฮาจะไปฝืนความฮู้สึกของเขาอย่างนั้นมันบ่ได้เนาะ พระพุทธเจ้าบ่หันตวยนะ พระพุทธเจ้าบ่อนุญาต ต๋ามตี้พระเทวทัตมันขอ ทีนี้ในเมื่อพระพุทธเจ้าไม่อนุญาตอย่างนั้น พระเทวทัตมันก็ผูกอาฆาต กึ๊ดจะฆ่าพระพุทธเจ้านี่ นี่ มันก็ใค่เป๋นใหญ่โล มันใค่แตนพระพุทธเจ้านะ อู้ง่ายเนาะเนี่ย พระเทวทัต พระเทวทัตเนี่ย มันก็เลยไปหานายขมังธนู หื้อไปยิงพระพุทธเจ้า พอโล ไปหานายขมังธนู หื้อไปยิง หื้อไปยิงพระพุทธเจ้า พระพุทธเจ้าก็ทรงทรมานนายขมังธนูเหีย หื้อเลื่อมใสในพระพุทธศาสนา นี่ พระเตวทัตก็ไปหาควาญจ๊าง หื้อเอาจ๊างตี้มันตกมัน ป่อยจ๊างเปื้อจะหื้อมาแตงพระพุทธเจ้า พระพุทธเจ้าก็ทรงทรมานจ๊างเหีย นี่ โดยพุทธานุภาพ นี่ ขับจ๊างนั้นหื้อออกไป บ่หื้อมาใก้ นี่ ว่าอย่างนั้น จ๊างตังขี้ตังเยี่ยวโลดเนาะ ทีแรกบ่สามารถเยียะหยังหื้อพระพุทธเจ้าได้เตื้อนะ ทีนี้กรรมทั้งสองอย่างเนี่ย ตี้พระเตวทัตมันกึ๊ดจะทำ จะฆ่าพระพุทธเจ้าเนี่ย มันทำบ่สำเร็จ นี่ มันก็ทำบ่สำเร็จ พระเตวทัตก็มีความโกรธมาก นี่ โขดละต๋อนนี้ ก็เหมือนกับเฮาจะเยียะอะหยังหื้อใผอย่างใดนี่ก็สู้เปิ้นบ่ได้ เฮาก็โขดไอ้เนาะ ก็หาวิธีก๋านต่างๆ เนี่ย จะเอาหื้อได้ จะเอาชนะหื้อได้เนาะ คล้ายๆ อย่างนั้น ทีนี้ครั้งนั้นพระพุทธเจ้าเนี่ย ก็เสด็จลงจากเขาคิชฌกูฏนะ พระพุทธเจ้าเสด็จลงจากเขาคิชฌกูฏ เขาคิชฌกูฏนี่ก็อยู่ในประเทศอินเดียนั่นแหละ เปิ้นเรียกว่าเขาหัวแห้งอีกอะ เขาอย่างนั้นน่ะ พระเทวทัตมันก็จับจ้องอยู่ดูแล้วว่า พระพุทธเจ้าจะไปตี้ไหนอย่างใด มันก็จะไปดักทำร้ายนั่นแหละ ทีนี้มันฮู้ข่าวว่าพุทธเจ้าจะลงจากเขาคิชฌกูฏเนี่ย มันก็ขึ้นไปตี้เขาคิชฌกูฏ กิ้งก้อนหิน เพื่อจะให้ก้อนหินนั้นลงมาทับพระพุทธเจ้าให้ตาย อย่างนั้นเนาะ ก้อนหินใหญ่พ่องเนาะ กิ้งลงดอยอะ กะลุ่มตุ้มตั้ม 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 นี่เนาะ ดีบ่ดี ถ้าเฮาหลบบ่ตันบ่หยังก็จะหินจะทับเฮาต๋ายน่ะเนาะ อย่างเนี้ย ทีนี้ครั้งนั้น ก้อนหินศิลา ทั้งสองก้อนก็ผุดขึ้นมารับรองก้อนหินใหญ่ไว้ ตี้พระเทวทัตกิ้งมานั้น ไม่ให้ก้อนหินใหญ่ตี้พระเทวทัตกิ้งลงมานั้นถูกพระพุทธองค์เลย นี่ ไม่ถูกเลย ทีนี้ครั้งนั้นสะเก็ดหินตี้มันไปกระทบกั๋นเนี่ย มันก็แตกออกมา เป๋นเสียงกระเด็นไปถูกพระบาท ก็คือตี๋นของพระพุทธเจ้าอี้เนาะ พระบาท พระบาทคือเท้าหรือตี๋นนั่นแหละ ของพระพุทธเจ้า จ๋นทำให้เลือดออก หรือว่าเลือดห้อ นะ ทำให้เลือดตี๋นพระเจ้าออกนั่นแหละ พระเทวทัตกระทำซึ่งความผิด ถึงโลหิตตุปบาท นี่ เมื่อพระเทวทัตทำไม่สำเร็จ ซึ่งอาฆาตในพระพุทธองค์ จึงคิดทำสังฆเภท นี่ ไปยุยงส่งเสริมหื้อตุ๊เจ้าแตกจากกั๋นแถมนะ พระเทวทัตนี่นะ มันหาวิธีก๋านอย่างต่างๆ ทุกสิ่งทุกอย่างอะ เพื่อจะหื้อหมู่ตุ๊เจ้าหันตวย แล้วมาเข้า เป๋นหมู่เป๋นคณะของตั๋วเองนั่นแหละเนาะ มันก็ทำทุกวิถีทางน่ะ ทีนี้ทำทุกวิถีทางแล้วก็บ่สำเร็จ นี่ ก็เลยมาคิดจะทำสังฆเภท ก็คือไปยุยงตุ๊เจ้าแถมหมู่นึ่ง ว่าอย่างนั้นอย่างนี้ พระพุทธเจ้าเนี่ย คัดเข่งอย่างนั้นอย่างนี้ลอ เอาข้อบัญญัติ เอาวินัย เอาอะหยังมาหื้อแก่เฮาประพฤติปฏิบัติ ทั้งๆ ตี้บางสิ่งบางอย่างเฮาก็ปฏิบัติบ่ได้ นี่เนาะ ก็หาว่าพระพุทธเจ้าบังคับ อย่างนั้นอย่างนี้เนาะ นี่นะ เรื่องของมันเป๋นอย่างนี้ เรื่องของพระเทวทัตกับพระพุทธเจ้านี่มันบ่ถูกกั๋นเนี่ย มันเป๋นเพราะเหตุใดนะ มันเป๋นอย่างนี้นะ ทำลายสงฆ์หื้อแตกแยกออกกั๋นเป๋นสองฝ่าย นี่ มันไปยุยงส่งเสริมเนาะ ตุ๊เจ้าตี้เปิ้นอยู่ตวยกั๋นเป๋นหมวดเป๋นหมู่ เปิ้นอู้กั๋นโล่งส่งกั๋น ปอเปิ้นเยียะหยังก็จ้วยกั๋นหยังกั๋น มันไปยุยงส่งเสริมหื้อเปิ้นแตกจากกั๋น สมเด็จพระบรมครูหรือพระพุทธเจ้าเนี่ย ทราบข่าวพระเทวทัตไปยุยงส่งเสริมตุ๊เจ้าหื้อแตกแยกกั๋นอย่างนั้น พระพุทธเจ้าก็เลยให้พระสารีบุตรกับพระโมคคัลลาน ไปนำมาซึ่งพระสงฆ์ทั้งปวง เหล่านั้น เอามาถามดูเนี่ย เอามาสืบสาวราวเรื่องดูว่าเป็นจริงยังไงอย่างใดเนาะ พระสารีบุตรกับพระโมคคัลลานได้รับคำสั่งจากพระพุทธเจ้าอย่างนั้น ท่านก็จึงปากั๋นไปนำเอามาซึ่งพระสงฆ์นะ ตังหลายหมู่นั้น ก็มีพระโกกาลิก หรือว่าโกกาลิกะเนาะ ตี้หันพระอัครสาวกนำพระสงฆ์ไป จึงโกรธนี่ นี่ พระโกริกะนี่นะ พระโกริกาลิกเนี่ย มันหันพระสารีบุตรกับพระโมคคัลลานะ เอาพระสงฆ์ส่วนนึ่งไปเฝ้าพระพุทธเจ้า เนี่ย มันก็โกรธ มันโกรธคือพระเทวทัต มันบ่ใจ้โกรธคือพระสารีบุตรกับพระโมคคัลลานเนาะ มันจึงโกรธประหารพระเทวทัตด้วยข้อเข่าตี้อก เอาตุ๊เจ้าตั๋วนี้มิ่ง มันทำหื้อสงฆ์แตกแยกกั๋นนี่โล บ่าเดี่ยวนี้ ตุ๊เจ้าตั๋วนี้มิ่งก่ะ ไปเถิงก็กำแขนเกาะคอ เอาเข่าเข้ายอก คล้ายๆ ว่าเป๋นนักมวยก่ะนี่ฮะ เอาเข่าเข้ายอกอก พระเทวทัตอี้โล แล้วก็บอกว่าดูกระเทวทัต หรือว่าดูก่อนเทวทัตอี้เนาะ พระอัครสาวกพาสงฆ์ไปแล้ว พระเทวทัตก็จะต้องถูกประหารอี้โล ทีนี้พระเทวทัตในเมื่อมันโดนเข่าของพระโกริกาลิกนี่ เลือดก็ฮากเป๋นเลือดนี่ ว่าอย่างนั้น ฮากเป๋นเลือด เถิงซึ่งอาพาธเป๋นไข้หนักดอก เนี่ย คนเฮามันอย่างว่าเนาะ พูดดีมันว่าดี มันก็ต้องใจ๊ก๋ำลัง ใจ๊หยังแน่นอน พระเทวทัตเป๋นไข้หนักอาพาธเลย ก็จึงขึ้นสู่เตียง เนี่ย ขึ้นนอนอยู่บนเตียง สู่เตียง แล้วก็หื้อลูกศิษย์หามไปสู่เมืองเวสาลี โปโล มันจะใก้จะไก๋ขนาดไหนบ่ฮู้ มันจะไปเยียะหยัง มันจะไปเฝ้าพระพุทธเจ้าอะ พระศาสดาว่ะ เพื่อจะไปขอโต้ษว่ะ ตี้มันนั้นแบ่งตุ๊เจ้าไปเกิ่งนึ่ง กับมันไปขอบัญญัติห้าข้อนั้นน่ะ ตี้ว่าบวชแล้วหื้ออยู่ป่าตลอดอย่างมันน่ะนะ ตี้ว่าตะกี้เนาะ นี่พุทธเจ้าก็บ่หันตวยน่ะ แล้วก็ มันก็เลยมีตุ๊เจ้าต๋นนึ่ง เอาเข่าไปลีบมันตวยขดอะ อย่างเนี้ยนะ ก็เลยแบบว่า มันสำนึกผิดได้อีกอะ ก็เลยหื้อลูกศิษย์ลูกหา หามไปสู่เมืองเวสาลี เมืองสาวัตถี เมืองสาวัตถี บ่ใจ้เมืองเวสาลี เมืองสาวัตถี เพื่อจะไปเฝ้าพระพุทธเจ้า ลูกศิษย์ก็ปากั๋นหาม พาพระเตวทัต มาเถิงบกขรณี ว่าจานั้น มาเถิงสระบกขรณี ก็คือมาเถิงสระน้ำอี้แหละเนาะ ใก้วัดพระเชตวันนั้น ตี้พระพุทธเจ้าทรงประทับอยู่ตี้หั้นนะ เขาก็หามพระเทวทัตมาตี้หั้น เขาก็เลยป๋งพระเทวทัตตี้ใก้กับบกขรณีนั้น ขณะนั้นพระเทวทัตก็ได้ยกเท้ายกตี๋นลง เพื่อจะล้างตี๋น หรือจะอาบน้ำอี้เนาะ หรือว่าสรงน้ำ จะเอาน้ำมาลูบหน้าลูบต๋าอี้ก่ะ ล้างเท้าล้างตี๋นล้างมือ หื้อเป๋นสุขสบายอี้ก่ะ ทีนี้เมื่อพระเทวทัตนั่งอยู่บนเตียง หย่อนตี๋นลงมาเถิงพื้น พระสุธาหรือดินเนี่ย ดินมันก็สูบเอาตี๋นของพระเทวทัต เนี่ยว่านะเนาะ ลงไป นี่ พระเทวทัตก็จึงยกมือทั้งสองขึ้นไหว้สมเด็จพระบรมศาสดานี่ บูชาด้วยกระดูกกางอี้ลง เมื่อพระเทวทัตได้กระทำความเคารพบูชาซึ่งพระพุทธเจ้าสำเร็จแล้ว แผ่นดินก็สูบพระเทวทัตลงไปสู่มหานรกชื่ออเวจี ว่าเล่า เนี่ยว่านะ ธรรมดีมันเป๋นอย่างนี้เนาะ ได้เสวยทุกขเวทนา มีตี๋นทั้งสองจ๋มลงไปในพื้นเหล็กแดง เพียงข้อเท้าอี้ลอ จ๋มลงไปในพื้นเหล็กแดง เพียงข้อเท้า มือตึงสองก็จ๋มลงไปในผนังเหล็กแดง เพียงข้อมือ ศีรษะหรือหัวก็จ๋มเข้าไปในแผ่นเหล็กแดง เบื้องบนตึกหู นะว่าอย่างนั้น มันบ่จ๋มเสี้ยงนะ ก็คือมันจะทำหื้อทรมานนะเนาะ ทีนี้หลาวเหล็กใหญ่เต้ากับลำต๋าล ดู เต้ากับต้นมะป๊าวอะ ต้นต๋าลเนี่ยเนาะ เป๋นหลาวเหล็กนะ ใหญ่เต้ากับต้นมะป๊าว ต้นต๋าลอย่างเนี้ย แตงศีรษะหัวของพระเทวทัตเถิงเท้า นี่ ในข้างผนังตังสี่ก็มีเหล็กเต้าลำต๋าลปุ้งออกมาแตงพระเทวทัต ทะลุออกไปท่ามกลาง ตึงไว้บ่ไหว มีเปลวไฟปุ้งออกมาจากเบื้องบนเบื้องต่ำ และข้างตังสี่ มาประชุมกั๋น ไหม้ก๋ายอินทรีย์ของพระเตวทัต ก๋ายของพระเตวทัตแดงดั่งเหล็ก ลุก แล้วก็สุก เป๋นตุ๊กข์อยู่ในอเวจีนั้นนะ ทีนี้พระเตวทัตมันจะป๊นตุ๊กข์ได้เมื่อใด เปิ้นก็ว่าพระเตวทัตในตี้สุดมันจะป๊นตุ๊กข์ได้ก็แห่งภัททกัปนี้ก่อน ในภัททกัปนี้ก็คือกัปตี้พระโคตมะโคดมพระพุทธเจ้าของเฮามาเกิดนี่แหละ เปิ้นว่ามัน 5,000 วสานะ 5,000 ปี๋เนี่ยเนาะ ถ้าเสี้ยงกัปของพระโคดมพระพุทธเจ้านี้ พระเตวทัตก็จะได้ป๊นตุ๊กข์เมื่อนั้น ว่าอย่างนั้น จะป๊นจากอเวจี แล้วก็จะได้ขึ้นมาเป๋นพระปัจเจกโพธินี่ เออ มันก็ยังมีบุญอยู่นะ มันก็ยังจะได้มาสำเร็จเป๋นพระอรหันต์ เป๋นปัจเจกโพธิ ก็คือตรัสรู้โดยตนเองนะ ว่าอย่างนั้น เป๋นปัจเจกพุทธ เป๋นปัจเจกพุทธโพธิเนี่ย ก็คือฮู้แล้วบ่สั่งสอนใผเตื้อนะ คล้ายๆ ว่าฮู้ ฮู้คนเดียว สำเร็จคนเดียว แล้วก็เข้าสู่นิพพานไปเลยอย่างเนี้ย บ่ได้เตสน์เตสนา บ่ได้บอกกล่าวหยังหื้อใผเลยนะ อู้ง่ายๆ ก็คือเอาตั๋วรอดอี้เตื้อเนาะ บ่เหมือนพระพุทธเจ้าของเฮา พระพุทธเจ้าของเฮานี่เมื่อตรัสรู้แล้ว ก็ได้เอาธรรมนั้นมาอบรมสั่งสอน บอกกล่าวหื้อแก่ผู้อื่นได้ฮู้ต๋าม นี่เปิ้นว่าอย่างนั้น ฮู้ต๋าม แต่พระเตวทัตบ่อย่างอั้น มันตรัสรู้แล้วมันก็บ่สอนใผ คล้ายๆ อย่างนี้นะ เนี่ย พระเตวทัตถึงแม้นว่าจะตกหม้อนรกอเวจี แผ่นดินจะสูบอะหยังต่างๆ เนี่ย บุญมันก็ยังมีอยู่นะ บุญมันตี้มันได้บวชได้อย่างนั้นกั๋นเนาะ ได้อย่างนั้น ก็ยังว่าจะได้มาตรัสเป๋นพระปัจเจกพุทธเจ้าแหมองค์นึ่งว่ะ หลังจากเสี้ยงภัททกัปนี้ไปแล้วอี้นะ เสี้ยงศาสนาของโคตมะนี้ไปเนี่ย ว่าอย่างนั้นนะ จะได้เป๋นพระภิกษุในพระพุทธศาสนาอี้ลอ โดยแต่เกิดต๋ายเกิดอะหยัง มันจะไปอยู่เรื่อยๆ เนาะ อันนี้นะ ด้วยผลตี้ว่ามันได้บรรพชาเป๋นพระภิกษุว่ะ ผลบุญตี้มันได้บรรพชาอุปสมบทเป๋นพระภิกษุในพระพุทธศาสนาว่ะเนาะ บุญนั้นก็ยังมีอยู่นะ ตี้อันมันจะได้ไปสำเร็จว่ามรรคผลเป๋นสัมมาสัมโพธินี่นะ แล้วมันก็จะได้ดับขันธ์เข้าสู่พระนิพพานว่ะนะ พระนิพพาน ทีนี้ ส่วนพระเจ้าอชาตศัตรูลอ ตี้พระเตวทัตไปเป่าหู หื้อฆ่าป้อ ก็คือพระเจ้าพิมพิสารนั่น ต๋ายในคุกนั่นน่ะ ตี้อันตุ๊ลุงได้เล่ามาเมื่ออันวันพฤหัสตี้แล้วเนาะ ก็คงจะจ๋ำได้อยู่ บ่าเดี่ยวนี้พระเตวทัตได้ฮับกรรมฮับหยังไปแล้ว ทีนี้ส่วนพระเจ้าอชาตศัตรูลอ ตี้ฆ่าบิดาฆ่าป้อ จะมีโต้ษเป๋นอย่างใดพ่อง นี่เนาะ โต้ษตี้ฆ่าป้อต๋ายนั้น ตัดเสียซึ่งนิสัยพระโสดาในชาตินั้นอี้ลอ บ่ได้เป๋นพระโสดาบัน บ่ได้เป๋น บ่ได้สำเร็จมรรคผลอะหยัง ฟังเทศน์ฟังธรรมก็บ่ได้ดวงต๋าหันธรรมหยังก้าเนาะ ก็เพราะโต้ษตี้อันได้ฆ่าป้อนั่นแหละ แต่บ่ฆ่าโดยตรง ก็เหมือนกับว่าฆ่าโดยอ้อมอะ แต่พญาอชาตศัตรูนั้นนะ พญาอชาตศัตรู รู้ซึ่งความผิด ให้กุมารภัทรพาไปเฝ้าพระพุทธเจ้า นี่ สำนึกผิดเหมือนกั๋น ก็หื้อกุมารภัทรพาไปเฝ้าพระพุทธเจ้าเหมือนกั๋น พระพุทธเจ้าจึงตรัสเตสนา สามัญญผลสูตร โปรดพญาอชาตศัตรูให้รู้ซึ่งบาปบุญคุณโทษ นี่ ว่าอันใดเป๋นบุญ อันใดเป๋นโต้ษ อันใดเป๋นประโยชน์ อันใดบ่เป๋นประโยชน์ และอันใดตี้เฮาไปคบกับคนดีคนบ่ดี ผลมันจะเป๋นอย่างใดเนาะ พระพุทธเจ้าก็ได้เตสนาอย่างนั้น ในเรื่องของสามัญญผลสูตร โปรดพญาอชาตศัตรูนะ หื้อฮู้ซึ่งบาปบุญคุณโทษ ครั้นพระพุทธเจ้าเทศน์เทศนาธรรมจบลง พระสัทธรรมเทศนาจบลง พระเจ้าอชาตศัตรูก็ขออชโยโทษ ขอโทษ ขอหยังเอกอะ ขออโหสิกา ขอหยัง พระองค์ก็ทรงโปรดด้วยพระกรุณา นี่ เนี่ย พระพุทธเจ้าของเฮาเนาะ น้ำพระทัยของพระองค์เนี่ย เต็มเปี่ยมไปด้วยเมตตากรุณาเนาะ ถึงแม้นเขาจะกึ๊ดทำร้าย กึ๊ดจะฆ่า กึ๊ดจะหยัง ก็บ่โกรธบ่เกลียด หื้ออภัยเนาะ อย่างเนี้ย พระองค์ก็ทรงโปรดด้วยพระกรุณาโทษที่พญาอชาตศัตรูฆ่าบิดา ก็จึงได้เบาพ้นจากนรกชื่ออเวจี นี่ มาตกนรกชื่อว่าโลหะกุมภี บ่ได้ไปตกนรกอเวจีเหมือนกับพระเทวทัต แต่ว่ามาตกนรก แต่ว่ามาตกไอ้หม้อนรกชื่อโลหะกุมภีนะ ซึ่งเป๋นบริวารของอเวจีกั๋นเนาะ ครั้นที่สุดอวสานพ้นจากนรกแล้ว มาตรัสเป๋นพระปัจเจกโพธิ ได้สำเร็จมรรคผลด้วยกุศลที่เลื่อมใสศรัทธาในพระพุทธศาสนา แล้วก็ได้เป๋นพระอุปถัมภ์พระพุทธศาสนา นี่ ยกปฐมสังคายนา และกุศลทั้งหลาย มีเชิญพระบรมธาตุไปก่อเป๋นพระเจดีย์ บรรจุไว้ให้เป๋นที่ไหว้บูชา แก่มนุษย์และเทวดา กาลนาน เนี่ย มันก็มีบุญอยู่เนาะ มีนี่อยู่ เพราะฉะนั้นนี่เปิ้นก็คงจะแยกแยะว่า บุญก็เป๋นส่วนบุญ บาปก็เป๋นส่วนบาป ในเมื่อได้รับทุกข์ทรมาน อันผลเกิดขึ้นจากก๋านทำบาปทำดีแล้วนั้น มันก็จะเป๋นบุญขึ้นมา เนี่ย เฮา เฮาจะไปกึ๊ดว่าพระเตวทัตทำร้ายพระพุทธเจ้าอย่างนั้นอย่างนี้ ไปตกนรกอเวจี ก็ไปตกแล้ว แต่ทำไมถึงได้มาตรัสปัญญาเป๋นปัจเจกโพธิ ก็นั่นแหละ มันบุญส่วนบุญ บาปส่วนบาปนะญาติโยม บุญส่วนบุญ บาปส่วนบาป อย่าได้ไปปะปนกั๋น ความดีของพระเทวทัตก็มี เพราะว่าได้บวชเป๋นพระภิกษุในพระพุทธศาสนา นี่เนาะ นี่ พระเจ้าศัตรูก็เหมือนกั๋น ถึงแม้นว่าจะหลงผิด กึ๊ดทำบาป เอาพ่อ เอาพระเจ้าพิมพิสาร ซึ่งเป๋นพ่อไปขังคุก แต่สุดท้ายก็สำนึกได้เนี่ยเนาะ และก็ได้อุปถัมภกบำรุงพระพุทธศาสนา บุญมันก็เป๋นส่วนบุญ บาปมันก็เป๋นส่วนบาปนะ บ่ใจ้ว่า เออ บางคนก็อาจจะกึ๊ดว่า เฮาทำบาปทำกรรมมานัก เฮาจึงไปในตางตี้บ่ดีอะ เฮาจึงจะได้ไปหม้อนรกอเวจีอะ เฮาบ่ต้องทำบุญละ เออ ว่าอย่างนั้น อันนี้บ่ถูกนะ มันบุญมันส่วนบุญนี่เนาะ บาปมันส่วนบาป เฮาทำบาปมันก็ได้บาปไป เฮาทำบุญมันก็ได้บุญไปนั่นแหละ แต่เฮาจะเอาไปหักล้างกั๋นมันก็บ่ได้นะ คือส่วนใดส่วนนั้น ถ้าบาปมันหื้อผลหมดแล้ว บุญมันก็จะหื้อผลต่อ อย่างเฮาบางคนเกิดมาตุ๊กข์ยากอยากกั้นนี่เนาะ หัวตากฟ้าหน้าตากแดด บางทีก็เป๋นพยาธิอาพาธ ได้รับทุกข์ทรมาน แต่เน่อ อยู่ต่อมามันหายจากพยาธิอาพาธเหล่านั้น เนื้อตั๋วเปล่งปลั่งผ่องใส มีบ่ามีแฮงแข็งแรงดี หิมาก้าขึ้น กลับมาเป๋นเศรษฐี มันก็มีนะ นี่เนาะ ก็นี่แหละ ก็คือบาปส่วนบาป บุญส่วนบุญนั่นแหละเนาะ เพราะฉะนั้น อันนี้ญาติโยมต้องเข้าใจ๋อย่างนั้นนะ จะไปกึ๊ดว่า เฮาทำบุญแต๊ ทำบุญว่า บุญจะใดว่าบ่จ้วย ก็มันคนละส่วนนะ มันยังบ่ตันหื้อผลเตื้อ นี่เนาะ จะไปใจ๋ฮ้อน มันบุญส่วน อยู่ส่วนบุญน่ะ มันจึงเป๋นบุญยังวันยังค่ำนั่นแหละ มันจะเป๋นอย่างอื่นบ่ได้ อันบาปก็เหมือนกั๋น มันก็เป๋นบาปยังวันยังค่ำนั่นแหละ มันจะเป๋นอย่างอื่นไปบ่ได้ แต่มันต้องได้เสวยอย่างใดอย่างนึ่งก่อน เนี่ย บางคนนี่ก็เสวยบุญก่อนแล้วก็ได้รับผลวิบากตุ๊กข์เมื่อลุนก็มี นะ บางคนตุ๊กข์ก่อน เสี้ยง ดับเสี้ยงอะหยังนั้นแล้ว ก็มาเสวยบุญต่อ นะ มั่งมีสุข แต่ก่อนตุ๊กข์ยากอยากกั้น ปะโตโต ติดหนี้ติดสินนะ อย่างนั้นอย่างนี้ บ่าเดี่ยวปะโตเป๋นเศรษฐีมีห้างเยียะ เนาะ มีเงินมีทอง มีข้าวมีของ เนี่ย คนเฮามันบ่แน่นะ มันเป๋นอย่างนี้ มันบาปส่วนบาป บุญส่วนบุญนะนะ ให้ดีจ้า ต้องเข้าใจ๋อย่างนี้เนาะ ก็เรื่องเนี้ย อ้าว บรรยายมาเถิงไหน อู้ไปอู้มาลืม อ๋อ พญาอชาตศัตรูเกิดมาฆ่าป้อ นั่นน่ะ ความจริงแล้ว สมัยก่อนนี่เปิ้นจะพยากรณ์ หรือว่าทำนายทายทักอี้นะ แน่เหมือนกั๋นนะ บ่ใจ้บ่แน่นะ พญาศัตรูเนี่ย เมื่ออยู่ในต๊องของแม่นั่นน่ะ แม่มันเนี่ย ใค่อยากกิ๋นเลือดว่ะ นี่ แม่มันนะ แม่พระเจ้าเนี่ย อชาตศัตรูเนี่ยนะ เมื่ออันมีครรภ์ พระเจ้าอชาตศัตรูอยู่ในต๊องในครรภ์เนี่ย แม่เนี่ยใค่อยากกิ๋นเลือดเจ้าพิมพิสาร ใค่อยากกิ๋นพระสวามี พระสามีนั่นน่ะ ครั้นนานมา พญาพิมพิสารก็ฮู้เหตุเหมือนกั๋นว่า ลูกตี้อยู่ในต๊องเมียเฮาเนี่ย เป๋นคนบ่ดี เป๋นคนบาปเน่อ วันหน้ามันจะมาฆ่าเฮาน่ะ ฆ่าป้อนะ เปิ้นก็ฮู้นะ นี่ ทีนี้ก็จะทำหื้อมัน เปิ้นเรียกว่าจาใด ทำหื้อมันป่งมันผิวไปเหียอีกอะ เนาะ อาจจะเยียะจาใด พระเจ้าพิมพิสารก็ฮู้ ฮู้เหมือนกั๋นว่า โอรสของตั๋วเองตี้อยู่ในครรภ์ของมเหสีนั้น เวลาเกิดมาวันหน้าเนี่ย มันจะมาฆ่าเฮาเนี่ยนะ ก็จึงแก้เคล็ดด้วยก๋านเอาดาบแตงลงไป ตรงตี้อะหยัง ตำแขนตำหยังเนี่ยก้าเนาะ เปื้อเอาขันทองมารองรับเอาเลือด เอาโลหิตนั้น หื้อพระนางมเหสีเสวย ก็คือดื่ม หมายว่าพระเจ้าพิมพิสารเนี่ย เอามีดเอาหยังมาแตงมาหยังตี้แขนตี้หยังตี้ไหนก็แล้วแต่ เปื้อตวงเอาเลือดนั้นน่ะ ไปหื้อมเหสีนางกิ๋น เพราะนางนั้นใค่อยากจะกิ๋นพระโลหิตหรือกิ๋นเลือดของพระเจ้าพิมพิสารนี่นะ ถ้าอย่างนี้ มันจาใดว่าอั้น มันหยังใค่อยากใค่กิ๋นอย่างนั้นเนาะ ทำนองนี้ ก็หื้อนางเสวย อยากกิ๋นเลือดก็หื้อกิ๋น ทีนี้จึงหื้อหมอโหรมาทำนายว่ามันเป๋นอย่างใด เป๋นอย่างเนี่ย มันจะเกิดเหตุเพศภัยอะหยังไป หมอโหรก็มาทราบว่า ลูกตี้อยู่ในครรภ์ ก็คือพระเจ้าอชาตศัตรูนี่แหละ เวลาเกิดมาแล้วมันมาฆ่าพ่อ อันนี้หมอโหรเปิ้นก็ฮู้ เปิ้นก็ทำนายว่าอย่างนั้น พระมารดานั้นก็หื้อทาสี ฮู้อย่างอั้นแล้ว ก็หื้อคนใจ๊ เอาตี๋นเข้าย่ำต๊อง คล้ายๆ ย่ำต๊อง นวดต๊อง เปื้อจะหื้อลูกในต๊องนั้นน่ะ หื้อมันหลอดไปเหียอีกอะ หื้อมันตกไปเหีย บ่หื้อมันเกิดอะ อี้นะ คล้ายๆ อย่างนี้เนาะ ทีนี้พระเจ้าพิมพิสารทรงทราบว่าพระนางมเหสีเนี่ย หื้อทาสีคนใจ๊ มาอั้น ย่ำต๊องเปื้อจะหื้อครรภ์นั้นมันหลอด มันแหลวไป บ่หื้อได้เกิดอี้เนาะ พระเจ้าพิมพิสารฮู้เหตุอย่างอั้นจึงทรงพระพิโรธ ก็คือโกรธอะ จะลงโต้ษพระอัครชายา ก็คือจะลงโต้ษเมียอี้เนาะ อู้ง่าย หรือมเหสี เพราะฉะนั้นพระเจ้าพิมพิสารเนี่ยทรงฮู้อยู่ว่าลูกตี้อยู่ในต๊องของมเหสีน่ะ มันเป๋นลูกตี้บ่ดี อย่างนั้นพอเกิดมามันจะมาฆ่าเฮาอย่างอั้นอี้ เปิ้นก็ฮู้ เปิ้นก็พยายามตี้ว่า ขนาดว่ามเหสีอยากกิ๋นเลือดตั๋วเฮา เปิ้นก็ขีดเอาเลือดเอาหยังไปหื้อนางได้กิ๋น นี่เนาะ นี่มันเป๋นลางบอกไว้อย่างนั้นนะ เราท่านทั้งหลายได้ยินได้ฟังแล้วว่า เป๋นยังไงเรื่องของมัน คบคนพาล มันมีโต้ษก็มีคุณ เนาะ คบคนพาลก็พาลไปหาผิด คบบัณฑิต บัณฑิตก็จะพาไปหาผลนี่นะ ดังตี้เฮาว่ากั๋นบ่อยๆ นั่น ดังพระเจ้าอชาตศัตรู และพญาพิมพิสาร อาศัยซึ่งคนพาล ก็คือพระเตวทัต มาทำให้เป๋นไปอย่างนั้นอย่างนี้ ก็ฮู้แล้ว ก็พยายามแก้ไขด้วยเคล็ดด้วยอะไรต่างๆ แต่มันก็ยังเกิดขึ้นได้อย่างนี้เนาะ อันนี้มันเป๋นเพราะเป๋นเวรเป๋นกรรมเนาะ คล้ายๆ อย่างนั้น เป๋นเวรเป๋นกรรม มันหนีกั๋นบ่ป๊น มันตึงจะอย่างนั้น จะได้มาตอบมาซ่าย ได้มาหยังกั๋นนี่นะ อันนี้ญาติโยมตังหลาย บางทีเฮามีลูกมีเต้า ลูกเต้าตี้เกิดกับเฮานั้น บางครั้งบางทีมันก็เป๋นเวรเป๋นกรรมกับเฮาเมื่อจาติแล้วปางหลังเมื่อก่อน เฮาก็กึ๊ดบ่ได้ บ่ฮู้ แล้วบ่าเดี่ยวมันมาเป๋นลูกของเฮาแล้วมันมาค่ำเฮาเนี่ย มาค่ำเฮา มาฆ่าเฮาเนี่ยนะ เนี่ย มันเป๋นอย่างเนี้ยนะ มันเหมือนกับเรื่องเนี้ยนะ ญาติโยม เนี่ย มันเป๋นบาปเป๋นกรรมนะ เพราะฉะนั้นพยายามจะไปสร้าง จะไปทำกรรมตี้บ่ดีเน่อ มันจะเป๋นอย่างเนี้ย เนาะ มันจะเป๋นอย่างนี้ จะไปสร้างเวรสร้างกรรมสร้างอะหยัง มันจะเดือดร้อนฮ้อนใจ๋ มันจะเป๋นอย่างเนี้ย มันจะได้รับความทุกข์ทรมาน อะต่างๆ อันน่ะ วันนี้เฮาก็คงจะเล่านิทานเนาะ ก็เรื่องดีบ่ดีเป๋นยังไง ไปคบกับคนพาล ไปคบกับบัณฑิตแล้วมันเป๋นยังไงน่ะนะ อย่างมงคลข้อตี้สองเนี่ยว่า อเสวนาจะปาลานัง ปัณฑิตานัญจะเสวนา ปัณฑิตานัญจะเสวนา ก็คือการไปเสวนาคบกับบัณฑิต นักปราชญ์ผู้รู้ มันจะเป๋นมงคลยังไง นี่เนาะ อันตี้เล่าไปตะกี้มันเป๋นอเสวนาจะปาลานัง ก็คือไปคบกับคนพาล ก็คือพระเตวทัตกับพญาอชาตศัตรู ไปคบกับพระเตวทัต นี่เนาะ ก็สมคบกั๋น เพื่อจะฆ่าพ่อ นี่นะ ก็ได้รับบาป ได้รับเวรกรรมไป แต่ทีนี้เอามาแถมเรื่องนึ่งว่า ปัณฑิตานัญจะ เสวนาเนี่ย กำว่าเสวนาคือก๋านคบค้าสมาคมคบหากั๋นเนี่ย ปัณฑิตานัญจะก็คือผู้รู้ตี้เป๋นบัณฑิต ผู้มีปัญญาเนี่ย มันจะเป๋นยังไงนะ ความว่าก๋านตี้คบหาสมาคมไปมาหาสู่นักปราชญ์ผู้รู้ จัดเป๋นมงคล ความเจริญ สุข สวัสดี ทั้งชาตินี้และชาติหน้า เพราะว่านักปราชญ์ชาติเมธีนั้น ย่อมแสวงหาประโยชน์สองประก๋าน ก็คือประโยชน์ในชาตินี้ และประโยชน์ในชาติหน้า ผู้ใดไปคบหา แล้วย่อมจะชักพาให้ได้ทำดี คือทาน ศีล ภาวนา เป๋นต้น และให้ประพฤติอยู่ในสุจริตทั้งสาม ก็คือกายสุจริต วจีสุจริต มโนสุจริต กายสุจริตนั้นก็คือว่า หนึ่ง ไม่ฆ่าสัตว์ สอง ไม่ลักทรัพย์ สาม ไม่ร่วมประเวณีในสตรีที่เขาหวง วจีสุจริตนั้นก็มีอยู่สี่ ก็คือ ไม่พูดปดผู้อื่น สอง ไม่พูดส่อเสียด ยุยงผู้อื่น สาม ไม่พูดหยาบคาย ด่าชาติหมูชาติหมาเป๋นต้น สี่ ไม่พูดจาคำที่ไม่เป็นประโยชน์ นี่ มโนสุจริต คิดทางใจที่ดีก็คือ หนึ่ง ไม่โลภคิดอยากลักของผู้อื่น ไม่โลภ ไม่อยาก ไม่โลภคิดที่จะลักของผู้อื่น สอง ไม่พยาบาทผูกเวรผู้อื่น สาม ไม่เห็นผิดจากทำนองครองธรรม หรือจาก ไม่เห็นผิดจากคำสอนทางพระพุทธศาสนา นี่เนาะ อย่างนี้ก็ได้นะ ความว่านักปราชญ์นั้นน่ะ เปรียบเสมือนของหอมนะ เปิ้นว่าเปรียบเสมือนของหอม ถ้าบุคคลใดก็ดีคบหา ก็จะปาหื้อมีกลิ่นหอม นี่เนาะ มันเหมือนกับแป้งหอม หยังหอมนี่เนาะ เฮาสูดดมก็จื้นอกจื้นใจ๋อะ ถ้าของเหม็นล่ะ ของเหม็นนี่บ่ได้ บ่สู้ นี่เนาะ ก๋านประพฤติทางก๋ายวาจาใจ๋เป๋นสุจริตตี้ดีนั้นนะ ตี้ดีนะ ดังตี้ว่าแล้ว เปิ้นเปรียบคนพาลนั้น เปรียบเสมือนคนมีกลิ่นเหม็นนะ คนมีกลิ่นเหม็น นักปราชญ์นั้นเปรียบเสมือนมีกลิ่นหอม คนพาลสันดานชั่วนั้นเปรียบเสมือนมีกลิ่นเหม็น ถ้าผู้ใดไปคบ แล้วก็พาไปคบค้าสมาคม ก็จะเหม็นไปด้วยกั๋น ก็จะเหม็นไปด้วยกั๋น นี่ เพราะฉะนั้นเฮาก็เลือกเอา เฮาจะคบบัณฑิตผู้ฮู้มีปัญญากา กาว่าเฮาจะคบคนพาลสันดานชั่ว นะ มันจะเหม็น หรือมัน เฮาจะชอบหอมกา เฮาจะชอบเหม็นกา นี่ อันนี้เป๋นเรื่องของเฮาตี้จะเลือกเอา ทีนี้มีนิทานจะเล่าให้ฟังว่า ได้ยินมาแต่กาลล่วงแล้วว่า ยังมีสกุล ปลดนกแขกเต้าสองตั๋วพี่น้อง ร่วมท้องมารดาเดียวกั๋น อาศัยอยู่ในป่างิ้ว แถบข้างแห่งเขา ทางเหนือลม มีบ้านจนอยู่ 500 ข้างใต้ มีลม มีอาสมฤๅษีอยู่ 500 เหมือนกั๋น ก็เหมือนกับว่า ตังเหนือลม มีบ้านจ๋น 500 ตั้งอยู่ ตังใต้ มีอาสม หรืออาสลมของฤๅษีอยู่ 500 ในกาลเมื่อลูกนกแขกเต้าทั้งสอง มีปีกขนยังอ่อน ทีนี้ แม่มันไปเซาะหากิ๋น ป่อยลูกมันอยู่ในฮัง เกิดฟ้าฝนคะนองลมปั๊ด เกิดลมพายุใหญ่พัดมา ก็ปาหื้อฮังนกเต้าตึงสองนั้น ปิวลอยไปในอากาศ นะ ว่าอย่างนั้น ทีนี้ลูกนกเต้าสองตั๋วเนี่ย ตั๋วนึ่ง ปิวไปตกอยู่ในหมู่ของจ๋น 500 ตี้ว่าตะกี้นะ เอาไปเลี้ยงไว้ หมู่จ๋นเอาไปเลี้ยงไว้ และตั้งจื้อว่าสัตติคุมภะ เพราะตกอยู่ในระหว่างกองอาวุธ เนี่ย กองอาวุธ ทีนี้ลูกนกแขกเต้าแหมตั๋วนึ่งนั้น ก็ปิวไปต๋ามลมเหมือนกั๋น ไปตกอยู่ในหมู่อาสมของฤๅษี 500 เหมือนกั๋น ตี้ตางทิศใต้นั้น ก็เก็บเอาไปเลี้ยงไว้นี่ ฤๅษีก็เก็บเอาไปเลี้ยงไว้ นกแขกเต้าตั๋วนี้ นกแขกเต้าตั๋วนึ่ง จ๋นเอาไปเลี้ยงไว้เนี่ย ทั้งๆ ตี้นกแขกเต้าสองตั๋วเนี่ย เป๋นป้อเดียวแม่เดียวกั๋นแต๊ๆ เกิดออกมา แต่ก็ไปอยู่ในฐานะสิ่งแวดล้อมตี้ต่างกั๋น อี้เนาะ ตั๋วนึ่งไปอยู่กับหมู่จ๋นคนฮ้าย ตั๋วนึ่งไปอยู่กับฤๅษีจีไพรตี้ถือศีลภาวนา นะ เลี้ยงไว้ ตี้ฤๅษีเลี้ยงไว้นั้นจื้อว่าบุพพกะ นะ จื้อว่าบุพพกะ เพราะว่าตกอยู่ในระหว่างกองดอกไม้ ลูกนกตี้อยู่กับจ๋นก็เจริญขึ้นในหมู่จ๋น จ๋นตังหลายก็สั่งสอน ไปในตางตี้บ่ดี ตางผาลนั่นแหละ ลูกนกตี้ตกไปอยู่กับฤๅษี ก็เจริญขึ้นในหมู่ของฤๅษี ฤๅษีก็สั่งสอนในตาง ดี ในตางตี้เป๋นนักปราชญ์นะ อย่างนี้ ทีนี้ขั้นต่อมา ก็ยังมีพระมหากษัตริย์ครองราชสมบัติอยู่ในเมืองปัญจาลราช เสด็จออกเที่ยวประพาสยิงเนื้อในป่า จึงรับสั่งแก่หมู่เสนาข้าราชการว่า ถ้าหากว่าแม่เนื้อมันหนีออกไปด้านไหน ก็จะปรับโทษแก่ผู้นั้น รับสั่งให้ล้อมพุ่มป่านั้นไว้ ทีนี้ครั้งนั้นก็ยังมีเนื้อทรายตั๋วนึ่ง เห็นเสนาเข้าล้อมก็ตกใจ๋ ก็วิ่งตรงหน้าไปทางพระมหากษัตริย์อยู่นั้น พระองค์ก็ขึ้นสู่รถกับสารถี ขับไล่เพื่อจะไปจับเนื้อในป่าใหญ่นั้น ครั้นเนื้อทรายวิ่งไป จึงกลับมาหยุดตรงคงคา กำลังเสวยน้ำหรือวารีที่ลำธารนั้นใกล้บ้านพวกโจร แล้วก็ทรงบรรทมใต้ร่มสาขา ครั้งนั้นโจรทั้งหลายก็ไปเที่ยวป่า ยังอยู่แต่นกแขกเต้ากับพ่อครัว ยังอยู่แต่นกแขกเต้ากับป้อครัวนะ นกแขกเต้าจึงบินออกจากบ้าน เห็นพญาทรงเครื่องประดับบรรทมหลับอยู่ นกจึงบินกลับบ้าน บอกแก่ป้อครัวว่า บุรุษหนึ่งคนหนึ่งนะ นอนหลับอยู่ มีเครื่องประดับมานอนหลับอยู่นั่นน่ะ เฮาฆ่ามันหื้อต๋าย แล้วเฮาปลดเอาเปลื้องเอาเครื่องประดับ จับสองเท้ามันลากไปทิ้งเหียในตี้ไก๋ๆ บ่ดีกา นะ ว่าอย่างนั้น อันเนี้ยเปิ้นเรียกว่านกแขกเต้าไปอยู่กับหมู่โจรนะ หมู่โจรสอนหื้อเป๋นอย่างนั้นน่ะ นะ มันก็ไปเป๋นอย่างนั้นน่ะ ทีนี้พญานั้นตื่นขึ้นมานี่ ก็ได้ยินนกมันอู้กับป้อครัวอย่างอั้น ก็มีความกั๋วแก่อันตรายนี่ ก็รีบเสด็จขึ้นสู่รถกับนายสารถี ผู้ตี้ขับรถนั้นหนีมา เถิงอาสมศาลาแห่งพระฤๅษีตังหลาย วันนั้นพระดาบสตังหลายก็ไปเที่ยวป่าหาผลไม้ อยู่แต่นกแขกเต้าเท่านั้น พอมันเห็นพระมหากษัตริย์เสด็จมาเถิง จึงมีวาจ๋าปฏิสันถารก๋านต้อนรับ บอกว่า มหาราช เสียงนกนะ มหาราช ข้าแต่พระองค์ผู้เป็นพระยาผู้ประเสริฐ นี่เนาะ พระองค์เสด็จมาครั้งนี้ดีนักหนา เชิญพระองค์สู่อาศรม ทรงประทับพักพระวรกายให้สบายอารมณ์ แล้วจึงค่อยเสด็จไปในที่เบื้องต้นนั้นเถิด แน่นี่ อันเนี้ยเปิ้นเรียกว่านกแขกเต้า มันอยู่กับฤๅษี ฤๅษีก็สอนหื้อมันมีเมตตากรุณา สอนหื้อเป๋นคนใจ๋บุญสุนทานนี่เนาะ มันหันพระเจ้าแผ่นดินทรงเครื่องกษัตริย์ มันก็เชื้อเชิญหื้อพักหื้อยั้ง นะ นี่ พูดจาปราศรัยดี บ่เหมือนนกแขกเต้าตี้อยู่กับโจ๋รเนาะ มันไปอู้กับป้อครัวเนี่ย เฮาฆ่ากษัตริย์นี่ เฮาเอาเครื่องประดับหมู่นี้ อย่างบ่ดีกาเนี่ย แล้วเฮาก็ลากมันไปขว้าง เนี่ย ตี้ไก๋ๆ เหียอะ เออ อันเนี้ยเปิ้นเรียกว่า คบคนพาล พาลก็พาไปหาผิด คบบัณฑิต บัณฑิตก็พาไปหาสวรรค์ หาผล เนาะ นี่นะ เป๋นอุทาหรณ์สอนใจ๋อย่างเนี้ย ทีนี้พญาได้ฟังนกแขกเต้ากล่าวดังอั้นแล้ว ก็มีพระทัยโสมนัสหรรษานี่ ทรงสรรเสริญนกแขกเต้าที่อยู่กับพระฤๅษี มีประการต่างๆ ตรัสติเตียนนกแขกเต้าที่อยู่กับโจรเป็นอันมาก นี่มันเป๋นอย่างนี้เนาะ เอาละ คงจะเอาไว้เต้าอี้ก่อน จะได้เล่านิทานอะหยังอย่างอื่น เนาะ ญาติโยมเนาะ ถ้าแล้วก็บ่ได้เล่าสักกำ เอ้า ยุติไว้การบรรยายเรื่องโจร เรื่องนกแขกเต้า เรื่องพระฤๅษีไว้เพียงเท่านั้นก่อน ทีนี้เฮาก็มาฟังนิทานนี่ก่อน เรื่องป้อกวางกับลูกกวาง นี่เนาะ บ่ฮู้มันจะเล่าซ้ำกั๋นหรือไม่อย่างใดก็ฟังไว้เต๊อะ นิทานเรื่องป้อกวางกับลูกกวาง ทุกคนก็ฮู้จักหมดเนาะ กวางฟาน กวางเป๋นจาใด บางทีเฮาก็ฮู้หมดอะ เป๋นอย่างนั้นอย่างนี้ เออ ไปฟั่งโทรมาเตื้อ ยังบ่เปิดโอกาสหื้อเตื้อ เนาะ ใจ๋เย็นๆ วันหนึ่งขณะที่ป้อกวางและลูกกวางกำลังเดินกินหญ้ากันอยู่นั้น มีหมาล่าเนื้อตัวหนึ่งส่งเสียงเห่าและวิ่งตรงมา ตรงเข้ามาที่พวกมัน ทั้งสองป้อลูก จึงวิ่งหนีอย่างไม่คิดชีวิต นี่ เพราะมันกั๋วหมาขบลูกเนาะ หมากัดอะ กั๋วต๋ายก่ะ ป้อกวางกับลูกกวาง เนาะ หมามันไล่มา มันมาหา ก็ปากั๋นวิ่งหนี เปื้อจะเอาตั๋วรอด ทีนี้ เมื่อกวางกับลูกกวางวิ่งมาได้สักพักหนึ่งนะ วิ่งมาได้สักพักหนึ่ง และคิดว่า มันคงจะต๋ามเฮาบ่ทันแล้ว มันคงจะปลอดภัยแล้ว อี้ลอ ทั้งสองจึงหยุดพักให้หายเหนื่อย เพราะวิ่งมาไก๋ กวางนี่มันวิ่งเวยเลยเนาะ ปลับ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  อี้นะ ปะโถ หมานี่ไล่มันบ่ตันเนาะ ระหว่างนั้นลูกกวางจึงเอ่ยถามผู้เป๋นป้อว่า อี่ป้อ อี่ป้อ ทำไมอี่ป้อต้องวิ่งหนีหมาล่าเนื้อมาด้วยล่ะจ๊ะ ลูกมันก็ใค่ฮู้เนาะ ถามป้อมัน และอี่ป้อก็มีเขาอันทรงพลังโล จะไปกั๋วมันเยียะหยัง อี้โล อี่ป้อยังบ่วายเอาหัวเอาเขาขวิดหัวมันเข้า ว่าอย่างนั้นนะ เมื่อป้อกวางได้ยินจาอั้นเนาะ ก็จึงยิ้ม อี้โล กวางยิ้มนี่จั่งใดหมู่นะ จึงยิ้มตอบลูกพร้อมกับพูดไปว่า จริงอย่างตี้เจ้าพูด แต่สัญชาตญาณของป้อน่ะ มันบอกหื้อป้อวิ่งหนีทุกครั้ง ตี้ได้ยินเสียงหมาล่าเนื้อมันเห่านะลูก เฮาต้องวิ่งเอาตั๋วรอดไว้ก่อน ก็บ่อย่างอั้นนี่ เฮาบ่วิ่งบ่โล่นนี่ มันมาจวนมาเถิงเฮาเนี่ย มันมาขบเฮาเนี่ย เฮาจะต้องต๋ายอะเนาะ อย่างนี้ ป้อกวางก็ตอบหื้อลูกกวางได้หายสงสัย ตี้ลูกกวางมันถามว่า ทำไมอี่ป้อต้องมาวิ่งหนีหมาล่าเนื้อด้วยละจ๊ะเนี่ย ทั้งๆ ตี้อี่ป้อก็มีขา ก็มีเขายาวและแข็งแรง อี่ป้อยังบ่ขวิดมันเข้า อย่างนี้เนาะ มันเหมือนกับละอ่อน มันใค่ฮู้ มันถามป้อนะเนาะ ป้อก็จะไปโขดไปเกลียดหื้อลูกนะ ว่าถามย่อยนะ เพราะมันใค่ฮู้แล้วมันเถิงถามนะ ก็อธิบายหื้อมันเหีย หื้อมันฮู้ว่า โอ้ ลูก สัญชาตญาณของป้อ ถ้าหมามันวิ่งมาเนี่ย มาไล่เฮาเนี่ย เฮาต้องโล่นก่อน เอาตั๋วรอดก่อน ว่าอย่างนี้นะ อ้าว นิทานเรื่องนี้ก็สอนให้รู้ว่า ไม่มีคำพูดใดจะสร้างคนขลาดให้กลายเป็นผู้กล้าหาญได้ เนี่ย คนขี้ขลาดเนี่ย คนขี้ขลาดบ่กล้าสู้คนน่ะ อย่างนี้เนาะ บ่มีคำพูดใดที่จะสร้างคนขลาดให้กลายเป็นผู้กล้าหาญได้นะ อย่างกับป้อกวางพูดกับลูกกวางนั่นแหละ เอ้า นิทานเรื่องนี้ก็สอนให้รู้ไว้อย่างนี้แล้วนะ เอา ต่อไปจะได้ประกาศอนุโมทนาเหียก่อนเนอะ วันนี้บ่ได้เตสน์ธรรมอะหยังเตื้อ เพราะว่ามันบ่มีธรรมเรื่องอะหยังเตื้อ บ่ได้เกียม บ่ได้หยังนะ วันนี้กว่าจะมาจัดรายก๋านเนี่ย ปะโถ กุลีกุจออะ วันนี้มีงานอยู่สามงานก่อน ปะโล งานสุดท้ายก็คืองานก๋านไปสวดพระพุทธมนต์ หรือว่าไปเตสน์ เปื้ออุทิศกุศลถวายแด่พระเจ้าลูกเธอ เจ้าฟ้า องค์พานั่นแหละนะ องค์พาตี้ได้สวรรคตไปเนาะ ก็ตั้งศพ ตั้งพระศพบำเพ็ญกุศล 7 วัน ทำไปครั้งนึ่งแล้ว และวันนี้ 15 วัน ปัณณะละสะ อย่างเนี้ยนะ ตี้ว่าทำ 15 วันนั่นน่ะ ก็ก๋ำหนดเอาตี้วัดโป่งเหนือ ตำบลสันสลี ก็มีข้าราชการ พ่อก๊าประชาชน ตำรวจ ทหาร องค์กรต่างๆ อี้เนาะ ตลอดเถิงพสกนิกร อุบาสกอุบาสิกา พร้อมตังคณะพระสงฆ์ ได้ไปร่วมกั๋นทำพิธีถวายเนาะ เป๋นพระราชกุศล แล้วก็เจ้าคณะอำเภอเป๋นองค์เทศน์ในวันนี้ แล้วก็มีก๋านสวดพระพุทธมนต์ เสร็จจากนั้นเนี่ย ก็มาเยี่ยมต้านนายอำเภอเวียงป่าเป้า ตี้ต้านป่วยอยู่โรงพยาบาลเวียงป่าเป้าเนาะ แล้วก็เยี่ยมโยมบ้านห้างต่ำ ตี้เกยมาวัดมาวา ส่งซ้าข้าวจังหาร ทำบุญสุนตานทุกครั้ง บ่าเดี่ยวนี้เปิ้นป่วย บ่ฮู้สึกตั๋วละ อี่น้อง หมอเปิ้นก็บอกหื้อลูกหลานญาติปี้น้อง เอากลับบ้านมาดูใจ๋มาหยังเปิ้น มันบ่ได้แล้ว อี่น้อง คล้ายๆ อย่างนี้ ป่อยหื้อเปิ้นไปต๋ามบุญต๋ามกรรมเปิ้นเนี่ย คล้ายอย่างนี้เนาะ ก็ได้มาเยี่ยมเนาะ ก็เปิ้นก็ตึงบ่มืนหูมืนต๋าเนาะ บ่ฮู้สึกหยังอะ ใส่เครื่องหายใจ๋อยู่เนาะ สดมาวัดเพ่ ทุ่มป๋าย 1 ทุ่มแล้วอะ ปะโถ โอ้ เฮาก็จะได้จัดรายก๋านประทีปธรรม วันพฤหัสบดีอีกดอก เวลา 20 นาฬิกาไปเถิง 22 นาฬิกา ประมาณ 2 ชั่วโมงเนี่ยอะ เอ้า จะเยียะจาใด เอาหยังไปอู้ไปจ๋าไปหยังเนี่ยเนาะ กึ๊ดใจ๋ได้ก็ วันนั้นได้อู้เถิงเรื่องมงคลเรื่องหยังต่างๆ ก็เลยมานี่เนาะ เอาละ ก็ต่อไปนี้ก็ขออนุญาตประกาศอนุโมทนาเนาะ วันนั้นตุ๊ลุงไปร่วมหล่อเตียน ตี้อัน อันหยังก็ สถาบันธรรมาภิวัฒน์อีกอะ อย่างนั้น ตี้อันอำเภอแม่เมาะ จังหวัดลำปางอะ วันนั้นตุ๊ลุงเอารถตู้ไปกั๋น กับรถปิกอัพแหมกั๋นนี่เนาะ ได้เอาขี้ผึ้งเอาหยังไปฮอมเปิ้น พร้อมทั้งปัจจัยส่วนนึ่ง ก็ไปปะใส่ญาติโยมตังหลายตี้หั้น โอ้ หลายผู้หลายคน แล้วก็แม่อำพันธ์เปิ้นเอายาวิตามินมาถวายมาหื้อ ตี้เปิ้นเป๋นนิ้วชาอะหยังนั้นน่ะ เปิ้นก็ว่ากิ๋นมันหายชา ก็อยากใค่หื้อตุ๊ลุงได้เอามาฉันมากิ๋น เปิ้นถวายมาสองแผงเป๋นตั๋วอย่าง ตุ๊ลุงก็ฮับไว้แล้วก็เอามาฉันบ่าเดี่ยวนี้นะ ก็ยังบ่ฮู้ผลหยังเตื้อเนาะ เพราะมันใหม่อยู่ เพิ่งฉันไปสองสามเม็ด แล้วก็ไปปะใส่เอฟซี ญาติโยมตังหลายตี้ฟังรายก๋านวิทยุอยู่เนี่ย ได้มาฮู้มาหันมาหา ต๋ามตี้อันพระครูอภิวัฒน์วิกรมได้แนะนำ ว่าองค์นั้นองค์นี้ จื้อนั้นจื้อนี้ อย่างนั้นอย่างนี้ นี่เนาะ ญาติโยมเปิ้นก็ นี่กะ ตุ๊ลุงวัดห้างต่ำ เปิ้นก็เลยเอาปัจจัยใส่ซองมาถวาย เป๋นก้าไฟฟ้า เป๋นก้าซ่อมแซมเครื่องอะหยังต่างๆ นี่กะเนาะ อันนี้จะขออนุญาตอ่านเนาะ แม่นิตยา ปินตาคำ บ้านหนองห้า ตอพระบาท ถวายบำรุงก้าไฟ ตุ๊ลุงห้างต่ำ 100 บาท แม่รัตดา กันทวงศ์ บ้านโป่งเทวี อำเภอเวียงป่าเป้า จังหวัดเชียงรายนะ ทำบุญค่าน้ำค่าไฟ 100 บาท สุจินต์ อภิวงศ์ เวียงป่าเป้า ร่วมทำบุญสถานีวิทยุ 100 บาท แล้วมีหยังแถม อันนี้ก็บอกว่ากราบไหว้สาเจ้าต้านพระครูนิวิฐศีลสังวร โยมแม่คำนวณ อะหยังนี่ เดี๋ยวเน่อ นามสกุล โยมแม่คำนวณ กำลังแข็งอีกอะ ถ้าอ่านผิดขออภัยเน่อ บ้านดินดำ ต.แจ้ซ้อน เมืองปาน จังหวัดลำปาง นี่ ถวายค่าน้ำค่าไฟเน่อเจ้า ตุ๊ลุง สาธุเนาะ แล้วก็มีแม่บุญนาค อะหยัง วงศ์คำนอง และครอบครัว ทำบุญค่าน้ำค่าไฟวัดห้างต่ำ อันนี้อยู่บ้านหนองห้า ตำบลพระบาท จังหวัดลำปาง อันนี้ 200 บาทเนาะ สาธุอนุโมทนา แล้วก็มีแม่สายคำ บ้านลุก 20 บาท สาธุอนุโมทนา ขอหื้อบุญฮักษา เตวดาคุ้มครอง หื้ออยู่ดีมีสุข อายุมั่นขวัญยืน ปราศจากทุกข์โศกโรคภัยไข้เจ็บนานาประการ ให้มีความสุขความสำราญเบิกบานใจ๋ มีโชคลาภวาสนาบารมี มีคุณงามความดีอยู่กับตั๋วตลอดไป โชคดี โชคดี โชคดีมีชัย ถ้าขาดตกบกพร่อง บ่ได้อ่านของใผ ตกไปอย่างใดก็ขออภัยตวยเน่อ หรือว่าทักท้วงมาก็ได้เน่อ บ่เป๋นหยัง เอ้า บ่าเดี่ยวเป๋นเวลาเท่าไหร่ เวลาขณะนี้ 21 นาฬิกา 40 นาทีโดยประมาณ ยังเหลือเวลานี่ประมาณ 20 นาทีนี่เนาะ ก็จะเปิดโอกาสหื้อแก่ญาติโยม เอฟซี ตี้อยู่ตางบ้านตี้ยังบ่หลับบ่นอน ได้ยินได้ฟังตุ๊ลุง วัดห้างต่ำ ในรายก๋านประทีปธรรม วันพฤหัสบดี วันนี้ ได้ยินได้ฟังไปแล้ว เป๋นอย่างใด ฟังชัดเจนแค่ไหน อยู่ใก้อยู่ไก๋ อยู่ตี้ใด ก็กรุณาโทรมาได้แล้ว ณ บัดนี้ ตุ๊ลุงก็จะฮับโทรเนาะ อ่ะ ใผจะเป๋นสายแรกเข้ามา ตะกี้ได้ยินโทรเข้ามากุ๊กกิ้งกุ๊กกิ้ง เออ มาแล้วบ่ มาแล้วนะ อ้าว ฮับ เจริญปอน ใก้อยู่ไก๋ อยู่ตี้ใด เจริญปอน ครับ ครับ ว่าได้ ป้อหยัง ป้อหมวกอะ ป้อหยัง ป้อหมวกนะ ป้อหมวก ฮะ ป่าไผ่ ป้อหมวก ป่าไผ่ลี้ครับ เออ ป้อหมวก บ้านป่าไผ่ อำเภอลี้เนาะ ครับ จังหวัดลำพูนเนาะ ครับ ชัดเจนดี ชัดเจนดี ไม่มีอุปสรรคขัดขวางอะไรสักอย่างเนาะ ครับ เออ สาธุ สาธุ อนุโมทนาเน่อป้อเน่อ ครับ เออ หื้อป้ออยู่ดีมีสุข ครับ อย่าได้ไข้ได้พยาธิอะหยังอันใด หื้อมีอายุมั่นขวัญยืนเน่อ อ้าว สายตี้สองมาแล้ว สายตี้สอง อ้าว เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู เจ้าคณะอำเภอเจ้า อ้าว จากไหนจ๊ะ ลำปางเจ้า ลำปางเนาะ แม่ แม่หยังก่อเนี่ย แม่พิสมัยเจ้า อ๋อ แม่พิสมัย อยู่ห้างฉัตรกาว่าก่อคะ ห้างฉัตรเจ้า อยู่ห้างฉัตรเนาะ จังหวัดลำปางเนาะแม่เนาะ เจ้า เออ ชัดเจนเลยวันนี้นะ ฟังเป๋นจาใด ชัดเจนดีบ่ เจ้า วัดบรรพตเจ้า ฟังวัดบรรพตสถิตเนาะ เจ้า ชัดเจนดี ใก้หั้นเนาะ เจ้า ขอบใจ๋อนุโมทนาเน่อ แม่ เจ้า อยู่ดีมีสุข สาธุ เจ้า โชคดีมีชัย สาธุ สาธุ อยู่ดีสบาย สาธุ สาธุ เอ้า สายตี้สามมาแล้ว เจริญปอน ไหว้สาพระครูเจ้า ฟังอยู่เน่อ เออ อันนี้ อัน จั่งใดอะ แม่ อันหยังก็เนี่ย ไอ้หยังก็ เนี่ย ไอ้ แม่ แม่เรือน แม่เรือนแสนโต เจ้า ลำปางเนาะ เจ้า แจ้ซ้อน บ้านลำปาง บ้านแจ้ซ้อนน่ะเนาะ อำเภอแจ้ซ้อน บ้านแสนโต อำเภอวังเหนือ จังหวัดลำปาง บ้านแสนโต อำเภอวังเหนือ จังหวัดลำปาง แต่เนาะ ฟังชัดเจนดีเนาะแม่เนาะ ดี ชัดเจนดีเน่อ บ่มีอุปสรรคหยังเนาะ เจ้า สาธุ เจ้า ในอาจารย์เจ้า ฟังถานีไหนก็ 94 ในอาจารย์ ฮะ 94 94 เจ้า แม่ขจารย์น่ะ แม่ขจารย์โมเดิร์นนะกะเนาะ เจ้า ของอัน ของแม่อนงกับของอัน อันหยังฮะ นั่นน่ะ ปอสุวรรณ ฮะ เปิ้นให้สุวรรณน่ะ ของอัน โยมสุวรรณเนาะ เจ้า โยมสุวรรณ สาธุ สาธุเน่อแม่เน่อ เจ้า ให้ก๋ำลังใจ๋พระครูเน่อ สาธุ สาธุ เจ้า สาธุเจ้า เอาผ่านไป เอาสายต่อมา เอาวางก่อน สายต่อมา เอาต่อมา มาแล้ว เอาเจริญปอน กราบไหว้สาเจ้าตุ๊ลุง เอ้ย อันนี้นี่ใผนี่ฮะ แม่สีทอน เจ้า ฟังตุ๊ลุงอยู่นะเจ้า ชัดเจนดีเจ้า ฟังถานีไหน แดนดินถิ่นล้านนาเจ้า แดนดินถิ่นล้านนา ไม่มีอุปสรรคขัดขวางอะหยังเนาะ บ่มีเจ้า ชัดเจน ชัดเจนตุ๊ลุง ขอบใจ๋ขอบคุณอนุโมทนาเจ้าของถานีทุกสถานีเนาะ ตี้เปิ้นได้ถ่ายทอดสัญญาณไปหื้อแก่ญาติโยมได้ยินได้ฟังกั๋นเนาะ ฮ้อนก่อ ฝนตกก่อ บ่ตก ฮ้อนขนาดเนี้ย มันตกแต่เจ๊าหน้อยตังเวียงปู๊ ก็มืดไปตังปู๊นน่ะ บ่ตกกั๋นเนี่ย ตกตังเวียงนี่ ตกกับเวียงป่าเป้า แต่เจ๊าตกอยู่ นักอยู่ อ๋อ อั้นกะ ห้างต่ำ ห้างต่ำนี่บ่ตก มืดไปมืดมานี่ ห้างต่ำนี่บ่ตกเตื้อ เจ้า ไหว้สาเจ้าตุ๊ลุง สาธุ สาธุ นี่ ผ่านไป เอ้า สายต่อมา เจริญปอน นมัสการตุ๊ลุงเจ้า อยู่ไหน ตังใด อยู่แม่ก้อมใจ๋คำ อยู่บ้านแหง อำเภอ อ๋อ แม่ก้อมใจ๋ค ำ เจ้า อยู่ร้องบัวแดงก่ะเนาะ อยู่บ้านแหงเจ้า บ้านแหง เจ้า บ้านแหงนี่อัน จังหวัดหยัง อำเภองาว จังหวัดลำปางเจ้า อำเภองาว จังหวัดลำปาง แม่ก้อมใจ๋คำเนาะ โอ้ ชัดเจนดีเจ้า ตุ๊ลุงเก่งจังเลย เปลี่ยนเสียงอะหยังก็ได้ เสียงอะหยังก็ได้กะ นักพากย์อย่า นักพากย์หนังเก่า เจ้า สาธุ สาธุเจ้า สาธุ สาธุเน่อ เจ้า สายต่อมา สายต่อมา มาแล้ว มาแล้ว เจริญปอน กราบไหว้สาตุ๊ลุงเจ้า ว่าจะได้ อันนี้แม่ศรีกูล จันทุราชนะ บ้านหนองลอง ลำปางเจ้า จังหวัดลำปางเนาะ แม่ศรีกูล ชัดเจนดีก่อ ฮะ ฟังชัดเจนดีก่อ ชัดเจนดีเจ้า วันนั้นข้าเจ้าบ่ได้ไปสักกำหล่อเทียนน่ะ บ่ได้ปะกั๋นสักกำอี้ เจ้า บ่เดิน นั่น บ่สะดวกเจ้า แต่ เจ้า บ่เป๋นหยัง บุญมีบ่ต๋าย เขาควายกะล่างบ้อง อันเลยใส่ซองฝากไปหล่อเทียนเนี่ย ดีละเนาะ สาธุ สาธุ อนุโมทนาเน่อ เจ้า เป๋นก๋ำลังใจ๋ สาธุ เจ้า ขอหื้อสุขภาพแข็งแรง แข็งแรง เป๋นร่มโพธิ์ร่มไทรของแม่ออกไปเมินๆ เน่อ สาธุ สาธุ เจ้า สาธุ สาธุ เจ้า อ้าว อันนี้ก็หนึ่งสายผ่านไป อ้าว สายต่อมา มาแล้ว อ้าว เจริญปอน ครับ ไหว้สาครับ เออ ป้อบุญธรรม จ๋ำเสียงได้ ครับผม ฟังอยู่เนาะ ป้อบุญธรรม ครับ ฟังอยู่ครับ ชัดเจนดีวันนี้นะ บ่มีหยังคุกครับ เออ แต่ดีเนาะ ครับ เออ แต่เจ๊าได้ไปตี้วัดปกเหนือก่อ บ่ได้ไปครับ เออ บ่ได้ไปเนาะ วันนี้ตี้เปิ้นทำพระราชพิธีกั๋นหั้น ตุ๊ลุงก็ไปเตสน์หั้นแหละ เออ ก็มา อ้าว อนุโมทนา สาธุ ได้เป๋นองค์เตสน์เลยเนาะ เออ เป๋นองค์เตสน์โตย ครับ ครับ สาธุ สาธุ อนุโมทนา ป้อบุญธรรม ครับผม ไหว้สาครับ สาธุ อ้าว นี่ก็ป้อบุญธรรมเวียงป่าเป้าเฮานี่เอง เปิ้นเป๋นเอฟซีติดต๋ามรายก๋านตุ๊ลุงมาโดยตลอด อ้าว เออ มีไหนอะ เข้ามาใหม่อะ อ้าว เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว บ้านศิลปร ศรีเตี้ย บ้านโฮ่งลำปูนเน่อ บ้านโฮ่งลำปูน โอ้ อันธรรมะเมื่อค่ำยามคืนนี่นะ หลายรสหลายชาติเนาะ เออ ใจ้ โอ้ ได้ฟังหลายรสหลายอย่าง เหมือนกับ โอ้ มีคติ มีคติสอนใจ๋มากเลยเน่อเจ้า เออ เหมือนกับเฮากิ๋นอาหารหลายถ้วยหลายรสหลายชาตินั่นกั๋นเนาะ แม่นแล้วเจ้า ตุ๊ลุง เออ โอ้ ได้ฟังเมื่อค่ำยามคืนนี่น่ะ ถ้าฟังธรรมะเมื่อค่ำยามคืน เมื่อเจ๊าเมื่อแลงน่ะ ตื่นก็เป๋นสุข หลับก็เป๋นสุขเจ้า เออ ดีแล้ว ดีแล้ว พระธรรมคำสอนคุ้มครองป้องกั๋น อยู่ดีมีสุข เจ้า เนาะ ไหว้สาเน่อตุ๊ลุง เออ สาธุ สาธุ 98.75 วัดห้วยตองสักนะเจ้า ฟังจากสถานีวัดห้วยตองสักเนาะ แม่เนาะ ชัดเจน ชัดเจนดีเน่อตุ๊ลุง เจ้า ขอบใจ๋ขอบคุณเจ้าของสถานีวัดห้วยตองสักตวยเนาะ แม่เนาะ เจ้า กราบไหว้สาเน่อตุ๊ลุง ขอตุ๊ลุงมีสุขภาพแข็งแรง แข็งแรงสมบูรณ์เน่อเจ้า เออ สาธุ สาธุ อนุโมทามิ อ้าว ผ่านไป ยังมีแถมก่อหา มีอยู่ มีเข้ามา อ้าว เจริญปอน ไหว้สาหลวงป้อเจ้า จ้า เจริญปอน แม่ สลาด แจ้ซ้อน อำเภอเมืองปาน จังหวัดลำปาง แม่ เจ้า สลาด แม่สลาด แจ้ซ้อน อำเภอเมือง เจ้า ปาน ลำปางเนาะแม่เนาะ เจ้า เจ้า ฟังชัดเจนดีก่อ เจ้า ฟังชัดเจนดีเจ้า ฟังคลื่นของตี้ไหน ดารุณีกะ เจ้า เจ้า อ๋อ แต่ เจ้า คลื่นหยังก่อ คลื่นความถี่ 106 เจ้า สถานีวิทยุอะเนาะ ฮะ เจ้า 106 เปิ้นจื้อหยังฮะ เอ๊ะ แม่บ่จ๋ำได้ว่าจื้อเนี่ย จื้อเปิ้น จื้ออันสถานีอะ มันก็ออกของนั่นน่ะเนาะ เออ เออ บ่เป๋นหยังมา แม่เนาะ เจ้า เออ เจ้า ขอบใจ๋อนุโมทนาเน่อ อยู่ดีมีสุข เจ้า พร้อมทั้งเจ้าของสถานีตวยเนาะ เจ้า ขอบพระคุณเป๋นอย่างสูง ตกตังเวียงป่าเป้าแม่ เย็นดีเหมือนกั๋น ตกห่าใหญ่อยู่ ห่าใหญ่ ขาดหลายวันเนาะ ตกอะ เออ มันก็อ้ากะ ไปตกตี้อื่นพ่องกะ อันมันจะไปเย็นตี้หั้นเมินล้ำไป ตังเพจะฮ้อน เจ้า บ่เป๋นหยัง บ่เป๋นหยัง มันตึงจะตกอยู่ มันยังบ่เถิงเวลาเจ้า อ้าว ขอบใจ๋อนุโมทนา อยู่ดีมีสุข เจ้า สาธุ เจ้า สาธุ สาธุ เจ้า เจ้า อ้าว นี่ก็หนึ่งสายเนาะ อ่ะ ยังมีแถมก็เข้ามาเรื่อยๆ ใผบ่เกยโทรก็โทรเหีย จะได้ฝึกหัดไว้ บางคนก็บอกว่า อี่แม่จั๊ดใค่โทรน่ะ ต๋าบ่ใค่ดี กดเลขอะหยังก็บ่ใค่ถูก ว่านั่นน่ะ ก็บ่เป๋นหยัง อ้าว มาแล้ว อ้าว เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง เออ ว่าไงได้ อยู่ตี้ไหนนี่ ฮะ แม่สมบูรณ์จ๋า อ๋อ แม่สมบูรณ์ ไร่ศิลาทองนะคะ เจ้า อ้าว เสียงยังเปลี่ยนไปเหีย ฮะ เสียงยังบ่ใค่เหมือนเก่า ครับ มันเป๋นหยังเนาะ เป๋นหยังไปอัน ก็เป๋นหยัง เสียงแหบๆ ไปหน่อย เออ มันไออะหวังเนี่ย เออ แต่มันเย็นกับฝนตกอ่ะ ฮะ บ่ตกเลยนะ บ่ตกแต่ต้องพูดได้ เจ้า บ่ตกอ่ะ ตังบ้านตุ๊ลุงตกแหละ เออ ตกตังเวียงป่าเป้าตกอยู่ ฮะ จัดใหญ่จัดหลายเหมือนกั๋นนะ เจ้า ดีมันตกดีนะ มันบ่ลมบ่หยัง บ่เห็บก็บ่มี บ่ตกอะหยังเนาะ จ้ะ เออ จ้ะ ดีก่ะ วันนั้นตุ๊ลุงมากั๋นแหละ ตกเตือน โอ้ ไปก่ะ บ่ไปสักกำก่ะ ไปก่อ บ่ได้ไปก็มันไอนะ ก็เลยบ่ไป บอก เออ พระอาจ๋ารย์ว่าอัน แบบบ่ไปแล้วเนินเนี่ยมันไอนะ เออ ใก้หั้นน่ะเนาะ มันอากาศเย็นเนาะแม่เนาะ มันแพ้อากาศ มันอากาศเย็นอย่างนี้มันก็จังไออย่างนั้นน่ะ เจ้า เป๋นหยัง เอาใจ๋ไป ตั๋วบ่ไป เอาใจ๋ไป เจ้า เจ้า เนาะ แต่ก็หอมตังค์เปิ้นไปแล้ว เออ อั้นก่ะ เออ ก็ได้ปะได้หันกั๋นแล้วเนาะ ตี้วัดบรรพตสถิตเนาะ แม่นเนาะ เจ้า เออ เออ ก็ได้หันละ เออ ได้หันกั๋นแล้ว เออ เป๋นบุญละ เจ้า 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 เป๋นบุญ ได้หันกั๋นแล้วเนาะ ได้หันกั๋นแล้ว นั่นละ เออ บ่าเดี่ยวนี้ ได้หันกั๋นแล้ว บ่าเดี่ยวนี้หลับต๋าจ๋ำหน้าได้อยู่ก้า เออ ตุ๊ลุง เออ ได้ก่ะ ก็เดี๋ยวจ๋ำบ่ได้เนาะ จ๋ำได้ก่ะ เออ เอ้า สาธุ สาธุ อนุโมทนา แม่สมบูรณ์ บ้านไร่ศิลาทอง อำเภอพิชัย เออ อำเภอเมือง จังหวัดลำปางเนาะ สาธุ สาธุ เอ้า ยังเวลาอยู่ สายไหนจะเข้ามาก็เชิญ เจริญปอน ยังแหม 5 นาทีเนาะ เออ ตี้บ่หลับบ่นอน จะรายงานผลก๋านรับฟังเข้ามาได้เลย ยังมีเวลาเนาะ อยู่แห่งหนตำบลใด จะได้รู้ได้ทราบข่าว เจริญปอน มาจากไหนจ๊ะ พ่อครู เออ จากไหน จากร่องวัวแดง ร่องวัวแดงกับแม่หยังก็ พร ฮะ พร เออ มันเป๋นพัดลมปั๊ด มันสิลุ่มละล่ำ ชื่อพรอะ เออ แม่พร บ้านร่องวัวแดง เออ ฟังชัดเจนดีเนาะแม่เนาะ เออ ฟังวัดฝายหินนะ ฟังวัดฝายหินเนาะแม่เนาะ เออ ดีละ ดีละ อนุโมทนาเนอะ สาธุ สาธุ อยู่ดีมีสุข เอ้า ผ่านไป นี่เนาะ ยังมีแถมกอ ตี้จะแจ้งผลก๋านรับฟังเข้ามาเนาะ อยู่แห่งหนตำบลใด จะได้อู้เอ่ยกั๋น ลื่นเกยกั๋น เป๋นกั๋นเองเนาะ มีก้า หลับกั๋นหมดก้า หมู่ตี้โทรมาก็โทรมาหมดแล้วก้า เออ อันตี้ใหม่ๆ มีอยู่ก้า ก้าว่าบ่มี ตังแม่สายปุ้นโลว่าจะได้ ใผว่าจะอยู่แม่สายก่อนแล้วก็โล นี่ แต่ก็ตี้นี่เห็นเหรอ แม่สวย แม่สาย อะ เนาะ เออ อันนี้ก็เป๋นรายก๋านประทีปธรรมวันพฤหัสบดี ซึ่งก็ดำเนินรายก๋านโดยตุ๊ลุงวัดห้างต่ำ ตำบลป่างิ้ว อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ก็ขอขอบใจ๋อนุโมทนาขอบพระคุณ เจ้าของสถานีคลื่นสีขาวเพื่อจาวประชาทุกๆ สถานี ตี้บ่ได้เอ่ยจื้อเอ่ยนามก็ดี และก็ขอขอบใจ๋อนุโมทนาสาธุชนญาติโยมตังหลายตี้ฮับฟังอยู่ และก็แจ้งผลก๋านฮับฟังเข้ามา ว่าชัดเจนหรือจะใด ก็ปรากฏว่าไม่มีปัญหา ฟังชัดเจนดีเนาะ ก็ขออนุโมทนาขอบใจ๋ทุกคนทุกท่าน ขอหื้อคุณของพระศรีรัตนตรัยจงคุ้มครองป้องกัน หื้อต้านตังหลายได้อยู่ดีมีสุข อายุมั่นขวัญยืน ปราศจากทุกข์โศกโรคภัย ไข้เจ็บนานาประก๋าน หื้อมีความสุขความสำราญ เบิกบานใจ๋ มีโชคลาภวาสนาบารมี มีคุณงามความดีอยู่กับตั๋วตลอดไปทุกคนทุกท่านด้วยเทอญ จน เครียด กินเหล้า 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 ก็เลยยิ่ง จน ยิ่ง จำใจ๋กล้า